মানে হিজামা কতদিন থাকি করাইরায়? কিবা ইটা ট্রেন আপনে কান থাকি লইছইন? ইটা ট্রেন আমি মুফতি সাবর কাছ থাকি লইছি, আর অনেক দিন আগে থাকি ইটা ট্রেন শিখার, আর অনেক দিন অই গেছে ইটা শিখার। তো ইটার মাঝে কিতা কিতা মুক্তি আছে, রোগ মুক্তি আছে মহিলা অকলর কিবা, আপনে তো কররা, ইটা সম্পর্কে একটু জানেন। হাতে পায়ে চাবানি, কোমরে ব্যথা, আর তারপর আরো কিছু আছে যে ঘাড়ে ব্যথা বা কোলেস্ট্রল বা চুলকানি, অ্যালার্জি, অনেক কিছু আছে এখানে। তা এখন পর্যন্ত কতজন মহিলা ট্রিটমেন্ট করছইন কিবা কতজন আছইন এখন পর্যন্ত সিরিয়ালো? 22 জন। 22 জন করছইন? জি, সিরিয়ালো আছইন 23 নাম্বার। আর কত, মানে কইতেছি টোটাল মানে মহিলা কতজন form fill up করছইন, তারা কতজন? ইটা তো আমি বাইরে গেছি না, দেখছি না, দেখিয়া কইতে অইবো। তো যারা মানে কাজ কররা, যে ট্রিটমেন্ট কররা, তারার অনুভূতিটা কিতা? আপনারা তো কইন না নি? সবাই খুব ভালো কর যে, আর কাজটা করার পরে সব খুব বেশি খুশি হয়, আর কয় যে শরীর হালকা লাগে। প্রথমে খুব ব্যথা অনুভব করে, যে কাজ করার সময় অনুভব না, আইয়া কয় যে ওরকম করে। মুফতি হুজুরে কিছু কইবা নি যে তাইন লন্ডন থাকার পরেও দেশর মানষর লাগি যে একটা বালা কাজ কররা, আপনারে ট্রেন দেওয়াইয়া মানুষর অবশ্যই, তাইন তো একজন মহান মানুষ, তাইন যে ওখান থাকি আইয়া দেশর মানুষর কথা ভাবছইন বা এত একটা মহৎ কাজ কররা, তাইন সবার কাছে চাইমু যে তান লাগি সবে দোয়া করতা, আর যে তাইন ওরকম আরো কাজ করতে চাইন, সবে ওরকম আশা করতা। সব চিকিৎসকর বড় চিকিৎসক অইলা আমরার রসুলুল্লাহ। আর রসুলুল্লায় এমনে কিচ্ছু মাতছইন না। আল্লায় যখন তানরে কইছইন, "ওয়ামা ইয়ানতিকু আনিল হাওয়া ইন হুয়া ইল্লা ওয়াহয়ুন ইউহা।" আয় রসুল অখান কও, তখন তাইন ইটা কইছইন। তো রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এই ট্রিটমেন্টটা শিখাইছইন আর কইছইন ইটাতে মানষর বেনিফিট আছে। রসুল মেরাজো গেছইন, বুখারী, মুসলিম ইগুলা হাদিসর কিতাব তুকাইলে পাইবা, রসুলুল্লাহরে কওয়া অইছে, "আয় রসুল, আপনার উম্মত অকলরে কইন যেন তারা হিজামা করতা।" আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ ও দেশের বাইরে যে যেখান থাকিয়া আমরার যে যার বিষ বেদনা জ্বালা যন্ত্রণা ইখানো যে ইয়ে করা অয়। ইটা করলে ফায়দা অয়, আপনে ইটা জানইন নি? না ফ্রি চিকিৎসা পাইয়া আইছইন যে এমনেও করে? জি না, ইটা তো আর করছি না, তা অইলে তা জানি না কিচ্ছু। শুনিয়া মানে আইছি আজকে প্রথম। মানে শুনিয়াও আইছইন যে বালা চিকিৎসা অয়। জি অয়, জি। ইটা আপনে জানইন নি, ইটা আল্লাহর রসুলর প্রিয় একটা চিকিৎসা ইটা? জি অয়, জি অয়, জি অয়, ইটা জানিয়া আইছি। জি অয়। আমি হিজামা সেন্টার লগে সহযোগী হিসাবে আছি এখানো। এখানো এখন পর্যন্ত কতজন মহিলার হিজামা করানি অইছে? এখন পর্যন্ত তো গনছি না, তবে কন্টিনিউ মানে চলের। সকাল থাকি এখন পর্যন্ত একটা বার রেস্ট পাইছি না, খুব বেশি মানুষ ইয়ে করার। জি। তো এখানো মানে একজন মহিলার হিজামা করতে কত সময় লাগে? 15-20 মিনিট। বেশি যদি ইয়ে, মানে বেশি ঝামেলা যদি থাকে, বেশি রোগ যদি থাকে, তাইলে আধা ঘন্টার মতো প্রায়। পয়লা নম্বর, হিজামা ইটা রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চিকিৎসা। জি। আর রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বুখারী শরীফো ইরশাদ ফরমাইরা, হাদিস অইলো, عن أبي هريرة رضي الله تعالى عن النبي صلى الله عليه وسلم قال: ما أنزل الله داء إلا أنزل له شفاء. আল্লাহ সুবহানাহু তাআলা এমন কুনু রোগ বা বেমার দিছইন না যেটার মাঝে কুনু কিওর নাই, মানে কুনু শিফা নাই। শিফা নাই। সুবহানাল্লাহ। এমন কুনু রোগ আল্লায় জমিনো মানষরে দিছইন না। আপনে জানতা চাইছইন হিজামার উপরে। হিজামা বেসিকলি এই ট্রিটমেন্ট রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শিখানি বা তাইন যে চিকিৎসা করতা, অউ চিকিৎসা গ্রাম দেশো বা বাংলা ভাষায় যেটারে আমরা কই শিঙ্গা লাগানি। শিঙ্গা লাগানি যেটারে কয়। শিঙ্গা লাগানি, ওটার নাম অ্যারাবিকে কয় হিজামা, ইংলিশে যেটারে কয় কাপিং। কাপিং, জি। করাই দিছইন নি না এখন সিরিয়ালো? না, আমি এখন সিরিয়ালো। তো হিজামা সম্পর্কে আপনে জানিয়া আইছইন নি যে ইটা করলে কিতা অয়? জি, এগু সুন্নাত আল্লাহর রসুলর, আমি লন্ডন করাইছি। লন্ডন আগে করাইছইন? আপনে আগে লন্ডন আছলা? জি, আমি 1 বছর থাকি বাড়িত আইছি, আমি তো মাসে মাসে লন্ডন করাই। ইটা তো আসলে আমরা বাংলাদেশো ইলা প্রচলিত নাই, বাংলাদেশো নাই। আমরা মুফতি হুজুররে ধন্যবাদ জানাই যে আমরা বাংলাদেশো মানে তাইন যে লন্ডন থাকি ইটা আনছইন, thank you. আমরা গরিব দুঃখী ধনী সব মানষর উপকারে লাগের। ইটা আমরার দেশো তো ইটা যে শিঙ্গা লাগাই, ইটা তো মানষর ক্ষতি করিলায়। আর ইটা উপকারর জিনিস, বুঝছইন? হুজুরে তো ইগুলা প্রশিক্ষণ লইয়া জি, হ্যাঁ, ইখানো লন্ডন ইটা প্রশিক্ষণ সবরে দের, যারা যারা উদ্যোগী তারারে প্রশিক্ষণ দিয়া দের। আর তাইন যে অত বড় মুফতি হুজুরে আমরার দেশর লাগি একটা কাম করছইন, এলাকা লাগে। ধন্যবাদ পাওয়ার। তাইন ধন্যবাদ পাওয়ার পুরা উপযুক্ত। আপনে লন্ডন কোন জায়গায় থাকতা? আমি কেমনে থাকতাম? অউ তো আমরা হিজামা যে করছি, কাপ লাগাইছি, ব্লাড আশপাশ থাকি, পয়লা আমরা first dry cupping করছি, ড্রাই কাপিং করিয়া আশপাশ যে ব্লাড আছিল, ও ব্লাডরে একখানো এখন জমা করছি। নাও আমরা এখন তানরে কাটিমু, কাটিয়া তান ফসা কাটা বলতে ইটা তো ডিপ কাটা নায়, বিকজ ডিপ কাটলে রগ কাটিলিব, আর রগ কাটলে হসপিটাল পাঠাইতে অইব। ইটা জাস্ট একটা স্কিনও ড্রেন করা অয় যাতে ডেড ফসা ব্লাডটা যাতে বারই যায়। আপনে দেখতা পাররা, এখন আমরা ইটা ক্লিন করমু আর কি ইনশাআল্লাহ। যারা আমরারে দেখরা, আমি সবরে মোবারকবাদ জানাইয়ার, আর আপনারাও আমারে সাহায্য করউক্কা, আল্লার রসুলর সুন্নতরে আমরা কিলা স্প্রেড করতাম পারি। আর যেগুলা শিং দি করা অয়, ইটা আমরা ইটারে অ্যাকসেপ্ট করি না, বিকজ হাইজেনিকর লাগি এনর ব্লাড আর একজনর লাগে, আর আমরা ইটা one time use করি, দেন ফালাই দেই। ওখান তো একটু ক্লিয়ার করবা নি, দেনে আমরা যে কাপ ইউজ করি, প্লাস্টিক কাপ, এগুলা নরমালি একজনর কাপ আরেকজনর বডিত লাগাই না, বিকজ এনর ভাইরাস আরেকজনর বডিত যাইবগি। শিঙ্গা দিয়া অয় কিতা, যারা করে, এরা কুনু নলেজই নাই, এরা লেখাপড়া ছাড়া। আমরা এগুলারে পাইতে গিয়া 8 মাস লেখাপড়া করছি, করিয়া ইটার উপরে পরীক্ষা দিছি, পাস করছি, দেন দিছে সার্টিফিকেট, দেন ইটার উপরে ইন্স্যুরেন্স করছি। সুবহানাল্লাহ। সো আপনি তো নিজে একজন হিজামার ডাক্তার। আমি তো ইন্স্যুরেন্স আমার অলরেডি আছে, বিকজ মানষর হেল্পর লাগিয়া। যেটা স্টাডি করছি, এমন কুনু বেমার নাই যে বেমারর হিজামা দ্বারা কিওর অয় না। সুবহানাল্লাহ। তো পয়েন্ট আগে আপনারে আমি ডিসকাস মউত ছাড়া আর কি। মউত ছাড়া, ইটা তো আল্লাহর কন্ট্রোলে, ইটা আপনারও কন্ট্রোলে নাই, আমারও কন্ট্রোলে নাই। তো বেমার সমান, লাইক একজন মানষর বহু পুরাতন মাথার বেদনা, বহুত পুরাতন গ্যাস্ট্রিক, একটা মানষর বহুত পুরাতন নার্ভ একখান থাকি আরেকখান মুভ অই গেছে, পেইনর যন্ত্রণায় জিলকায়, একটা মানষর খুব বেশি রক্তচাপ, high blood pressure, একটা মানষর লো ব্লাড প্রেশার, আরেকটা মানষর ব্লাডও সুগার বেশি, আরেকটা মানষর মনে করউক্কা কোলেস্টেরল বেশি। তো ওটা মিলাইয়া এক এক জাগাত থাকি এক এক সময় ব্লাডগুলারে সাক করা অয়। আর এগুলা সাকর লগে লগে আরো কিছু ফায়দা অয়, যেমন নাসিরুদ্দিন আলবানী রহমতুল্লাহ আলাইহি সহ কিছু উলামা অকলর কৌল আছে বা আরো হাদিসও পাওয়া যায়, যে সময় হিজামা করা অয়, ও টাইমে যদি এট এ টাইম ও সময়ে যদি কেউ রুকিয়া করিলে, তে ইনসাইডে যদি কেউরর জাদু টুনা, ব্ল্যাক ম্যাজিক ইতা থাকে থাকে, তে রক্ত অইয়া, রক্তর লগে অইয়া তাও আল্লায় বার করি দিলে। সিলেট টু লন্ডন চ্যানেলর ভাই অকলরে আমরা ধন্যবাদ জানাই। আর যা তারা আগেও আমরারে হেল্প করছইন, তারা করছইন, করিয়া প্রচার করার কারণে আমরার অনেক ভাই অকলে আমরার লগে যোগাযোগ করছইন, কাতার তনে, দুবাই তনে, কেউ নিজর আব্বারে, কেউ আম্মারে হিজামা করানির লাগিয়া। যার কারণে আমরা অনেক প্রচার আমরা করা লাগছে না, তারা প্রচার করছইন। বিধায় আমরা উৎসাহ পাইছি, পাওয়ার কারণে দেখলাম অনেকে করাইতো চার, যার কারণে আমরা 2 দিন এই ক্যাম্পটা, হিজামার ক্যাম্পটা করছি। আর 2 দিন ক্যাম্প করাও শেষ নায়, প্রতিদিন মুফতি সাবে কষ্ট করিয়া মানুষ সরাইতা পারা না বিধায় রাত্রেও, সন্ধ্যা পরেও। গতকালকেও তো আপনারা জি, গতকালকেও রাত প্রায় 1টা পর্যন্ত অনেক আছলা, স্থানীয় যারা আছলা। আর আজকেও 60-70 জন আছইন সিরিয়ালো। তারপরেও আরো কিছু করতা চাইরা যারা সিরিয়ালর বারা, আমরা চাইয়ার, এরারে কইয়ার আপনারা সন্ধ্যা পরে আউক্কা। তাইন যাইতা গিয়া আগামী দিন, এরপরে অখন দেখি তানরে রিকোয়েস্ট করি আমরা আগামী দিন করাইতাম পারিনি। আর মুফতি হুজুর মানে প্রতি বছর আইয়া এই অনুষ্ঠান করইন নি, জি, প্রতি বছর অনুষ্ঠান নিজ উদ্যোগে সব জি, নিজ উদ্যোগে করইন, কিন্তু এত আনুষ্ঠানিকভাবে প্রতি কুনু বছরও করইন না, তাইন ইয়ে করতা। এখন তান কথা অইলো, অনেকে ইটা জানে না, ইটার উপকারিতা বাংলাদেশো অনেকে জানে না, বুঝে না, হয়তো করলে ইটা বুঝবো। আর সবতার মূলে অইলো কি আল্লাহর রসুলর সুন্নত, একটা সুন্নত যদি প্রচার অয়, ইটা আসলে অত প্রচার না, মানে ইটা অত প্রচার নাই। আমরা সিলেট টু লন্ডনর মাধ্যমে অনেক প্রচার অইবো, অনেক ভাই জানবা। আগেও আমি নিজেও হিজামা জানতাম না, কিন্তু হুজুরর লাইভ দেখিয়া, মুফতি হুজুরর, আমি তো নিজেও জানি। ইটা সম্পর্কে অনেক, প্রায় 110টার মতো হাদিস আছে, অথচ অনেক আলিম অকলে ইটা জানইন না যেন হিজামা করাটা অইলো সুন্নত। তাইন অউ সুন্নতটা প্রচারর লাগিয়া ইটা ফ্রি হিসাবে কররা, আর আমরার ইটা আগামীতেও প্রতি মাসর কইরা শেষ শনিবার ইটা থাকবো মাদ্রাসাত। তাইন অনেক ট্রেনার করা, এরারে ট্রেনিং দিরা, এরা পরবর্তী সময়ে করবা। যদি হিজামা করানি অয়, তাইলে ব্যথাটা কমে একটু, আরাম অয়। জি, ইটা শুনি আমি আইছি। জি। আর ইটা আল্লাহর রসুলর প্রিয় চিকিৎসা। জি, প্রিয় চিকিৎসা এবং রসুলর সুন্নত হিসাবে আমরা মানি। সুন্নত হিসাবে। আর ইটা সহিহ বুখারীর অনেক হাদিস আছে যে হিজামা সম্পর্কে, যে ইটা করলে রোগ নির্ণয় অয়। তো আপনে এর আগে আর করাইছইন না, ফার্স্ট জি না, আমি ফার্স্ট আইছি এখন। আচ্ছা। করাইছি না। এখনো করাইছইন না নি আবো? জি, এখন করাইমু। সিরিয়ালো নাকি? জি, সিরিয়ালো আছে। আপনারা মহিলা কতজন আছইন সিরিয়ালো ইখানো? অনেক মহিলা আছইন ইখানো, আমি সবরে এমনে দেখাইবার লাগি কইমু। আমরা ভিউয়ার্স, সকাল থাকি 100 জন অইছইন যে অনেক মহিলা রুগী আইছইন, মাশাআল্লাহ। আমরা ভিউয়ার্স দেখতা পাররা সবে ইনো সিরিয়াল ধরি বইছইন যে তারা যার যে সিরিয়াল আইবো খালো জিও করবা। এই পেশেন্ট অইছইন কি, টোটালি গত 15 দিন আগে তানোর বাড়িত আমি তানোর অনেক অনুরোধে গেছি, অনেক অনুরোধে গেছি, যাওয়ার পরে তানোর পিঠিত আমি লাগাইছি, তানোর অনেক সমস্যা। তো তার নিজস্ব অনুভূতিটা অইলো গিয়া অউ জাগাত যে, "হুজুর, আমি একটু আরাম পাইছি, অনেক ডাক্তার দেখাইছি, অনেক কবিরাজ, এরপরে অনেক দোয়া তাবিজ করছি, কুনু আরাম পাইছি না, কিছু না।" তো আমি তানরে একটা পরামর্শ দিলাম, যেটা আল্লাহ রাসুলর সুন্নত, আমরা প্রায় 1.5 বছর ধরে এটা শুরু করছি। তো আপনে চাইলে এটা নিতা পারইন। তো এটা হুনিয়া দেখলাম যে বেশ উদ্যোগী তাইন। তো তাইন নিজস্ব, তাইন প্রতিনিয়ত আমার গেছে ফোন দিতা, 2 দিন পরে, 1 দিন পরে, "হুজুর, কুন দিন আইবা?" তো আমি কইলাম যে সময় করি আইমু আমি। তো একদিন না পারতে তানোর বাড়িত গেছি, গিয়া অবশ্য তানরে চিকিৎসা দিছি আমি। দিয়া তার আওয়ার পরে তাইন 2 দিন পরে আমারে জানাইলা, "আমার একটু আরাম পাইছি। এখন তো আমার সমস্যা অইছে কি, আমার পাও সমস্যা করে। আমি আটলে বুঝা যায় যে আমার পাও চাবায়, তারপরে দেখা যায় যে আমার পাও খুব একটা বেদনা থাকে।" তো আমি কইলাম, "আমরার তো শনিবারে শুরু অইবো আবার, আপনে চাইলে শনিবারে আইতা পারইন।" তো নিজস্ব অনুভূতি থাকি তাইন আইছইন। তো এটার মাধ্যমে এই দেখউক্কা, আপনারা চাইয়া দেখউক্কা যে পাওর মধ্যে অনেক সময় চাবায়, এরপরে অনেক বেদনা করে যেটা, এই দেখউক্কা যে পয়েন্টগুলাত যত বেশি রক্ত আইছে, ও পয়েন্টও খুব বেদনা করে। তার মাধ্যমে এটা আপনারা অনেক 2 মিনিট অপেক্ষা করলে দেখতা পারবা যে তাইন উঠার পরে তানোর ফিলটা কিতা। তে আপনারা আমারে 2 মিনিট সময় দিবা, ইনশাআল্লাহ আমি এর মধ্যে তানোর কাপটা সাফ করমু। পরিষ্কার করার পরে তানোর অনুভূতিটা আপনারা নিজস্ব মুখে শুনতা পারবা। অবশ্যই আমারে 2 মিনিট সময় দিবা আপনারা। যেটা পয়েন্ট, এটা অইছে গিয়া, এই দেখউক্কা, এই যে রক্তর অবস্থা দেখউক্কা, এত বেশি চর্বি রক্তত, এত বেশি টক্সিন বুঝা যার যে আপনারা চাইলে ফিল করতা পারবা যে এগুলা আসলে বালা রক্ত নায়। ইনো অনেক রুগী আইছইন, দেখতা পাররা আপনারা হিজামা নেওয়ার লাগি। আসলে ইটা আল্লাহর নবীর সুন্নত, কিন্তু আমরা কেউ ইটা জানি না। আল্লাহর নবীর প্রিয় চিকিৎসা অইলো গি হিজামা। وأما بنعمة ربك فحدث. وأما بنعمة ربك فحدث. আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।